여기는 돈대길 전북대점입니다. 돈대길 전북대점에서 지금 시연하는 장면을 이렇게 보여주겠습니다. 여기는 숙성삼겹살하고 숙성삼겹살과 참나무 장작으로 훈연한 통삼겹을 예를 들자면 숙성삼겹은 11,900원이고 참나무 통삼겹은 8,900원에 무한 리필을 하는 집입니다. 이렇게 보시게 되면 요거 참나무 통삼겹으로 이렇게 훈연한 삼겹살을 드실 수가 있고, 돈대길 숙성삼겹은 지금 1인분에 11,900원에 숙성삼겹살 주문시 참나무 통삼겹도 이렇게 하는 11,900원짜리가 있고, 이렇게 돈대길 100% 즐기는 법이라고 해서 불오징어 최초 주문 시에 불오징어 한 마리가 통으로 서비스가 되고, 야채와 김치는 셀프바를 이용할 수가 있고, 음식을 남기시면은 뭐 이렇게 벌금이 나는 숙성삼겹 주문 시 참나무 통삼겹도 무한 리필로 가능하다는 것을 이렇게 보여주고 있습니다. 참나무 통삼겹은 8,900원이고 숙성삼겹은 11,900원에 이렇게 무한 리필로 즐길 수 있는 무한 리필 전문점입니다. 여기는 전북대 앞 먹자골목 내에 위치한 돈대길 전북대점. 지금 낮 시간인데도 상당히 많은 사람들이 이렇게 지금 붐비고 있는 것을 볼 수가 있습니다. 여기는 돈대길 전북대점에서 여러분한테 이렇게 매장 모습과 시연 장면을 보여주고 있습니다. 이것은 참나무 통삼겹입니다. 초벌구이기, 잠깐 초벌구이를 여러분한테 보여드리겠습니다. 이게 참나무 장작 초벌구이기입니다. 참나무 장작 초벌구이기, 이렇게 안에서는 통삼겹이 손으로 들어가는 것을 볼 수 있습니다. 이렇게 문을 열어서 보시게 되면은 이렇게 회전이 되면서 통삼겹이 지금 이렇게 구워지는 모습을 여러분한테 보여주고 있습니다. 이렇게 1단, 2단으로 되어 있는데 통삼겹이 좀 이렇게 해서 참나무 장작으로 지금 하는 모습을 초벌기 모습을 여러분한테 잠깐 보여주게 되었습니다. 그래서 이렇게 지금 보시게 되면은 밑에는 참나무 장작이 들어가고 위로 이렇게 보시게 됩니다. 그 초벌기 모습을 여러분한테 보실 수가 있습니다. 위로 배기닥트는 위로 이렇게 해가지고 입상닥트를 올렸습니다. 위로 입상닥트를 올리게 되고 초벌기 모습은 이렇게 되어 있습니다. 이게 전체적인 초벌기 모습입니다. 예, 초벌기 모습을 이렇게 볼 수가 있습니다. 그래서 입상닥트를 이렇게 해서 참나무 장작에 의해서 초벌기 구이를 할 수가 있기 때문에 여러분한테 초벌기 모습을 보여주고 있습니다. 밑에는 참나무 장작을 넣게 되고, 위에 하부에는 참나무 장작을 넣게 되고, 상부에 통삼겹을 넣어가지고 회전하는 방식에 의해서 참나무가 통삼겹이 훈연되는 모습을 볼 수가 있습니다. 여기는 이미 초벌한 통삼겹을 이렇게 불판 위에다 올려놓고 튀기는 장면을 여러분한테 보여줄 수 있습니다. 초벌한 통삼겹을 이렇게 무쇠 불판 위에서 초벌하는 모습을 여러분한테 보여드리겠습니다. 여기는 모든 것이 셀프 개념으로 되기 때문에 이렇게 밑반찬이나 이런 것도 셀프로 주문해서 갖다 먹는 걸 볼 수가 있습니다. 잠깐 한번 뒤집어 보실까요? 잠깐 뒤집어 보시게 되면 이렇게 위에는 자바라 후드를 설치를 했습니다. 자바라 후드를 설치를 해서 이렇게 삼겹살을 가게 모습을 잠깐 보시게 되면은 이렇게 지금 가게 모습을 볼 수가 있습니다. 참나무 장작으로 초벌한 통삼겹입니다. 이렇게 굉장히 두껍게 나와서 아주 먹기가 노릿노릿하게 굉장히 먹기가 좋습니다. 그래서 참나무 장작으로 초벌한 통삼겹을 이렇게 지금 불판에다가 놓고 지금 하는 모습을 여러분한테 보일 수가 있습니다. 굉장히 먹음직스럽고 보기가 좋네요. 예.
앞쪽에는 셀프바가 이렇게 설치가 되어 있어서 셀프로 각종 밑반찬은 셀프 개념으로 하는 걸 볼 수가 있습니다. 이상 여기는 돈대길 무한리필 전문점 전북대점에서 시연 장면을 마치겠습니다. 유니콘 시스템의 신차로 대표였습니다. 감사합니다.